화장실 사막화는 단순한 청소 문제가 아니에요. 고양이에겐 치명적이에요. 첫 번째, 발바닥이 모래에 긁혀 세균 감염으로 염증이 생길 수 있어요. 두 번째, 모래먼지를 계속 마시면 기관지염, 천식 같은 질환이 생겨요. 세 번째, 지저분한 화장실 때문에 소변을 참다 방광염, 요로결석이 걸릴 수 있어요. 네 번째, 모래 속 세균 때문에 가려움증과 발진을 일으킬 수 있어요. 마지막으로 그루밍 중 모래를 삼키면 구토, 식욕부진, 장염에 걸릴 수 있어요. 집사님들은 어떻게 사막화를 해결하고 있나요? 댓글로 공유해 주세요.